నైట్ 10 అయిందా? అయితే పిన్ డ్రాప్ సైలెన్స్. వెల్కమ్ టు ఆస్ట్రియా. నేను కిడ్స్‌ని వదలడానికి అపార్ట్మెంట్ ఎంట్రన్స్ వరకు రోజు వెళ్తూ ఉంటా అనమాట. కొన్ని డేస్ ముందు ఈ స్టిక్కీ నోట్ మా పోస్ట్ బాక్స్ మీద ఉండే. అదేంటో మీకు చెప్తాను. ఆస్ట్రియాలో ఒక లోకల్ రూల్ ఉందనమాట. దాన్ని నాట్రుఖే అంటారు. అంటే నైట్ 10 నుంచి మార్నింగ్ 7 వరకు నో నాయిస్ అనమాట. మోస్ట్లీ ఈ రూల్ అపార్ట్మెంట్స్‌లో ఉన్న ప్రతి వాళ్ళకి అప్లికేబుల్ అవుతుంది. యాక్చువల్లీ ఇది కామన్ సెన్సే. కానీ సమ్‌టైమ్స్ కిడ్స్ ఉన్నప్పుడు ఎస్పెషల్లీ ఎర్లీ మార్నింగ్స్‌లో అరుపులు కామనే కదా! బ్రష్ చేయండి, ఫేస్ వాష్ చేయండి ఎట్సెట్రా, ఎట్సెట్రా అని. అట్లా ఒకరోజు మా పక్కింటి అతను ఈ స్టిక్కీ నోట్ పెట్టిండు. దీంట్లో చాలా పొలైట్‌గా తను ఎర్లీ మార్నింగ్ పడుకుంటా నేను నాయిసెస్ వస్తూ ఉంది బాత్రూమ్ నుంచి, కొంచెం దాన్ని అవాయిడ్ చేయండి అని రాసిండు. ఎందుకంటే తన బెడ్రూమ్ మా బాత్రూమ్‌కి పక్కనే ఉంటదనమాట. మనం కిడ్స్‌ని ఎంత కంట్రోల్ చేసినా సమ్‌టైమ్స్ అరుపులు అండ్ హడావిడి తప్పదు కదా! ఎస్పెషల్లీ వింటర్‌లో అయితే కిడ్స్ తొందరగా లేవరు అండ్ వాళ్ళు 7కి ఇంట్లో నుంచి స్టార్ట్ అవ్వాలి స్కూల్‌కి. ఈ రీల్స్ స్పెసిఫికల్లీ ఇండియన్ ఫ్యామిలీస్ విత్ కిడ్స్ ఎవరైనా ఆస్ట్రియాకి వస్తూ ఉంటే చాలా హెల్ప్ అవుతది. అదే ఇక్కడ పుట్టి పెరిగిన పిల్లలకైతే ఈ ప్రాబ్లమే ఉండదు. ఎందుకంటే వాళ్ళకి స్టార్టింగ్ నుంచి అలవాటు కాబట్టి. మీరు ఆస్ట్రియాకి రావాలనుకుంటే గుర్తుపెట్టుకోండి, నో నాయిస్ ఆఫ్టర్ 10 PM.